ఈ న్యూ ఇయర్ స్నాక్స్ షాపింగ్ కోసం ఎక్కడికి వెళ్లాలో కన్ఫ్యూజ్ అవుతున్నారా? అయితే స్ట్రైట్ గా పటేల్స్ డిలైట్ కి వచ్చేయండి. కాచిగూడ రైల్వే స్టేషన్ నుంచి జస్ట్ 500 మీటర్స్ దూరంలో ఉన్న ఈ ప్లేస్ లో అథెంటిక్ అండ్ ఫ్రెష్ గుజరాతీ ఫర్సాన్, ధోక్లా, స్వీట్స్, నమ్కీన్స్, పికల్స్ అన్ని ఒకటే రూఫ్ కింద దొరుకుతాయి. పర్చేస్ చేసే ముందు నమ్కీన్స్ అన్ని కూడా టేస్ట్ చేయొచ్చు. ప్లస్ 3 లక్కీ విన్నర్స్ కెన్ గెట్ బ్యాక్ ద పర్చేస్ అమౌంట్ బ్యాక్ టు దేర్ వాలెట్స్. ఈ న్యూ ఇయర్ కి పర్ఫెక్ట్ స్నాక్స్ కి పటేల్స్ డిలైట్ ఇస్ ద రైట్ చాయిస్. హ్యావ్ ఎ గ్రేట్ టైమ్. బాయ్.